무시동 에어컨의 뜨뜻한 바람은 이제 아크릴을 통해서 바깥쪽으로 배출할 수 있게끔 해놨고요. 안녕하십니까. 오늘 보여드릴 차량은 스타리아 5벤이고요. 이동 사무실로 구조 변경을 끝나서 출고 대기 중인 상품입니다. 전체적인 단열, 엠보싱, 브라인드 전기 작업, 무시동 히터, 무시동 에어컨, 모니터 이렇게 작업이 끝났고요. 트렁크 벽체는 이제 깡통으로 되어 있는데 트리밍, 스웨이드 트리밍을 해서 이제 솜을 넣어서요. 쿠션 단열 작업을 같이 진행을 해줬고요. 벽 쪽에 있는 유리 쪽에 브라인드를 설치를 해서 이제 프라이버시도 보호할 수 있고 마감도 할 수 있게끔 시공이 끝났습니다. 기본적으로 바닥에 있는 침상은요, 자작나무에다가 상판에 이제 쿠션을 시공을 해줬고요. 벽 쪽에는 전기 패널, 그 다음에 적상계, 그 다음에 무시동 컨트롤러, 220V 입력선 이렇게 설치가 되어 있습니다. 침상 안쪽에는 이렇게 배터리 에코퍼펙 300 인버터 3kg 주행 충전기가 설치됐고요. 운전석 쪽 3열 창틀 쪽에다가는 이제 보강대를 대서 손님이 나중에 27인치짜리 모니터를 벽에 붙일 수 있게끔 보강대를 설치를 했습니다. 자, 그에 별도로 운전석 보조석 사이에 있는 천장 접이식 모니터를 사용을 해줬고요. 자, 전동으로 껐다 켰다 이제 할 수 있게끔 설치가 됐습니다. 이런 식으로. 그리고 운전석 보조석 사이에 보면은 이제 무시동 에어컨이 달려 있어요. 무시동 에어컨은 뜨뜻한 바람 같은 경우는 창문에 있는 아크릴을 통해서 바깥쪽으로 배출을 하고 시원한 공기는 이 안쪽에서 나올 수 있게끔 설치가 되어 있습니다. 운전석 위쪽에는 무시동 히터 톨출구가 있고요. 모델은 베바스토 무시동 히터입니다. 무시동 에어컨의 뜨뜻한 바람은 이제 아크릴을 통해서 바깥쪽으로 배출할 수 있게끔 해놨고요. 이제 무시동 히터는 에어컨은 요거는 이제 히터도 되는데 히터 같은 경우는 전기를 많이 먹기 때문에 차에 있는 무시동 히터를 별도로 사용하시는 게 좋습니다. 시트는 레일을 달았고요. 요 레일은 저희가 합법적으로 인증을 받았기 때문에 전혀 문제가 되지 않습니다. 자, 여기까지 작업 진행이 됐고요. 오늘은 좀 시간이 많이 없어서 영상을 길게 촬영을 못했어요. 더욱더 자세한 내용은 네이버에서 인사이드카를 검색해 주시거나 유선 연락 주시면 감사하겠습니다. 오늘 영상 여기까지입니다.